생강을 이것과 같이 먹으면 기침 멈추고 가래 싹 빠진다. 마른 기침 가래 제거, 호흡기 기관지에 좋은 음식 생강 효능. 생강은 겨울에 먹기 좋은 식품이다. 겨울철 감기 예방이나 가래 제거에 좋은 것으로 알려져 있다. 대표 영양소는 생강 속 진저를 깬 걸로 생강 특유의 향기와 매운맛을 내는 성분이다. 혈액순환과 백혈구 수증식 등을 통해 면역력 기능을 개선하는 것으로 보고돼 있다. 자궁의 어혈을 풀어 혈액이 잘 돌 수 있도록 돕는다는 분석이다. 생강에 들어있는 진저롤과 슈가올이라는 성분은 세균이 체내의 자리를 잡지 못하도록 몸을 지켜주며 장내 유해한 세균들을 제거하기 때문에 대장암 초기 증상을 예방할 뿐만 아니라 위장에 좋은 음식으로 손꼽히고 있다. 또한 생강은 혈액순환을 원활히 손발이 차지 않도록 하기 때문에 생리통에 좋은 음식이기도 하다. 뿐만 아니라 생강은 항산화 성분이 풍부해 체내 독소를 제거하기 때문에 면역력 높이는 음식이자 효과적인 단기간 다이어트를 돕는다. 생강은 류머티즘 제거, 구토, 멈춤담 제거 등의 효능이 있고 위의 길을 열어 소화 흡수를 왕성하게 한다. 열이 나는 감기에 걸렸을 때는 생강과 팥뿌리를 푹 끓여 마시면 좋다. 흑설탕을 넣어 단맛을 내도 좋다. 겨울에는 생강과 대추와 감초를 2:1 비율로 섞어 차처럼 끓여 마시면 좋다. 생강을 절구에 찧어 설탕에 잰 다음 얇게 펴서 말린 생강과자 평강 나얇게 썰어 입맛을 돋우는 반찬으로 먹을 수도 있다. 뿌리줄기는 말려 갈아서 빵과자, 카레, 소스, 피클 등의 향신료로 사용하기도 하고 껍질을 벗기고 끓인 후 시럽에 넣어 절이기도 하며 생강주 등을 만들기도 한다. 단, 효능이 많은 생강이라도 먹을 때 주의해야 하는 사람이 있다. 생강은 혈관을 확장함으로 치질이나 위, 십이지장궤양 등의 질환이 있다면 조심해야 한다. 위액이 지나치게 분비돼 위 점막이 손상될 수 있으므로 위가 약한 사람도 주의가 필요하다. 또 몸의 열을 높이고 흥분시키는 작용이 있어 혈압이 높고 불면증이 있는 사람은 피하는 게 좋다. 계피, 생강차 두 재료 모두 독특한 맛과 향으로 잘 알려져 있다. 기침을 완화하는 완벽한 차를 만들기 위해 정향과 함께 두 재료를 결합할 것이다. 물 1컵 250ml, 갈아 넣은 생강 1숟갈 10g, 계피 가루 1숟갈 10g, 정향 1숟갈 10g, 꿀 1숟갈 25g. 냄비에 물을 부어 끓인다. 끓게 되면 생강, 계피 그리고 정향을 넣는다. 15분 동안 요리한 뒤 열기를 식힌다. 마지막으로 따라낸 뒤 꿀을 넣어 단맛을 낸다. 아침과 밤에 마신다. 하루에 2컵까지. 기침 때문에 고생이라면 이 글에서 소개한 레시피를 참고해 차나 수프를 만들어 먹어보자.